요 며칠 가을 장마에 비가 계속 내리고 있습니다. 오늘도 또 이렇게 비가 오고 있네요. 한 10여일 전에 이 구옥 천장 석고 작업을 해놨는데 이제는 건조가 다 된 것 같아서 마무리 작업을 오늘 합니다. 실내에서 하는 거니까 비가 와도 별 상관은 없을 것 같습니다. 부지런히 해서 오늘 마무리를 지을 수 있으면 좋겠네요. 여기를 보니까 일하는 사람 안에 놓고 창문 들어오신다고 물을 막 빨아내지. 자, 그라인더질을 하기 전에 또 창틀을 달아놔가지고 창문 창틀 먼지 안 질까봐 이렇게 비닐로 막습니다. 이거 바람 안 통해가지고 큰일 났네 이제. 이 찜통 더위 속에서 이거 어떡하라고 이걸 막아놔 그래. 참. 방진복 입은 데다가 이것까지 막아놨으니 오늘 땀 꽤나 나겠구만. 그라인더로 갈아내는 작업이 장난 아니네요. 아우. 방진복을 입어서 온몸은 땀으로 범벅이고 먼지는 꽉 차있고 석고가루가 아주 꽉 찼습니다. 들지도 않네 잘. 창문은 전부 비닐로 막아놓고 바람이 통해야 좀 작업을 하는데 이거 너무 심하네. 여기도 막아놓고. 그라인더질 해놓으니까 어느 정도는 이쁘게 보이네요. 아직도 한참 더 해야 됩니다. 이쪽은 그라인더질이 아직 하나도 안 됐네요. 석고 가루로 인해서 집이 온통 난립니다. 안경을 써도 안경도 엉망이고 장갑 옷까지 다 엉망이네요. 뜯어낸 창문 밖으로 보는 바깥 풍경이
마치 벽에다가 수채화를 하나 그려 붙여놓은 것 같은 그런 느낌입니다. 아주 훌륭해. 자, 이쪽 그라인더질을 마친 쪽은 오일 스텐으로 지금 칠을 하고 있습니다. 그 오일 스텐 칠해 놓으니까 진짜 석가래 제대로 산다. 역시 페인트 신이라고. 쌌지? 붓질만 30년 한 저 페인트 신이라고. 역시 포스가 다릅니다. 저 코너에 날카롭게 돌아가는 모습하며 자, 이제 그라인더로 석가래를 가는 작업이 거의 마무리 단계에 들어갑니다. 자, 이제 나도 칠을 시작해야 되겠습니다. 가는 건 다 갈았으니까 이쪽을 칠을 해야 되겠네요. 그라인더로 갈고 지금 오일 스텐까지 거의 마무리가 돼 갑니다. 이쪽 큰 방 하나는 오일 스텐까지 다 칠했습니다. 그리고 이쪽 주방 쪽도 절반쯤 칠했고 저쪽으로는 지금 칠하는 중이고 또 이쪽 방도 다 칠했습니다. 아주 깔끔하네요. 이쪽은 아직 손을 못 대고 있습니다. 아이고, 이거 오늘 다 칠할 수 있으려나 모르겠네. 자, 이제 드디어 오일 스텐까지 다 칠을 마치고 있습니다. 거의 마무리입니다. 아주 깔끔하네요. 지금 마지막으로 이쪽 방 하고 있는데 여기까지 거의 마무리가 다 됐네요. 자, 이렇게 석가래를 살리는 한옥 천장 마감 작업 이렇게 마쳤습니다. 다 해놓고 나니 너무 깔끔하고 좋네요. 자, 그만 갑시다. 수고들 하셨어. 네.